อาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่เวลานี้ เจริญปอนญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมสวัสดี สวัสดียามเจ๊า ญาติโยม ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันอาทิตย์ตี้ 24 เดือนพฤษภาคม พุทธศักราช 2563 วันนี้เป๋นวันเดือนเก้าเหนือ ออก 3 ค่ำ เดือนเก้าเหนือออก 3 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ ต๋ามปกติล้านนา โฉลกวันนี่ วันนี้ก็เป๋นวันเสียประจ๋ำเดือน เนื่องจากว่าเดือนเก้านี่เสียติดกับจั๋นทร์ เจียงห้าเก้า เจียงห้าเก้าเสียติดกับจั๋นทร์ เสีย 2 วันลวดกั๋น วันนี้กับวันพูก อู้เถิงปกติล้านนานะ ญาติโยม ก็มาปะกั๋นในรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ณ ตี้สถานีวิทยุแห่งนี้ ขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 91.0 91.0 สถานีวิทยุดีนาวเรดิโอ โดยคุณน้อยเกษมศรีสุภาอินทร์ ได้เกาะสัญญาณเชื่อมสัญญาณออกอากาศตั้งแต่เวลานี้เป๋นต้นไป แล้วก็ตี้ FM 98.75FM 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยท่านพระครูวาปีรัตนมณิต แล้วก็ท่านอาจ๋ารย์ชวลิต ชยวังโส ตี้ท่านได้ตื่นขึ้นมาปลุกนาฬิกา เปิดเครื่องส่ง เปิดคอมพิวเตอร์ 98.75 นี่ หยุดไป 2-3 วัน เนื่องจากว่าสายอินเทอร์เน็ตมันปุด ญาติโยม สายอินเทอร์เน็ตขาด แล้วช่างเปิ้นก็มาแป๋งตะวาละ ตะวาก็ อาตมาก็ไปยื้อไปใจ๋ แล้วก็ญาติโยมท่านตังหลายก็มีท่านอาจ๋ารย์ชวลิต เปิ้นจ้วยผ่อจ้วยดูแล อาตมาก็แวบไปเป๋นเตื้อเนาะ เวลาช่างมาก็จะดูแลแถมเตื้อนึ่งก็วันก๋านวันปุ๊ด อันนี้สำหรับ 98.75 ก็ระยะนี้ก็อาจจะเปิดเปิดปิดปิดพ่องเนาะ เป๋นช่วงปรับปรุง เป๋นช่วงตี้จะต้องได้ไปได้แป๋ง ก็รอสัปดาห์เนี้ยก็ค่อนข้างตี้จะ 50 เปอร์เซ็นต์เนาะ เดือนหน้าเฮาก็รอฟังกั๋นแถมกำนะ สำหรับ 98.75 ก็ขอขอบคุณญาติโยมตี้ติดต๋ามฮับฟังกั๋น หลายท่านก็ไลน์ไปแล้วก็แจ้งผลก๋านฮับฟังเข้ามา ทุกเครือข่ายทุกคลื่น ญาติโยมตี้ติดต๋ามตางเฟซบุ๊กของวัดฝายหิน โดยระบบยูทูบ ระบบเฟซบุ๊ก ก็ขอกราบขอบพระคุณในเมตตาบารมีธรรมของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นเถิงเจ้าหน้าตี้ฝ่ายเทคนิค ของตาง FM 104.50 ตวย มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา ก็เจิญญาติโยมได้ไหว้พระ แล้วก็มาฮับปอนเสียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต๋อนนี้ไปเจิญฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋เนาะ ได้ไหว้พระ ได้ฮับปอน สำหรับญาติโยมตี้ติดต๋ามผ่านสถานีวิทยุก็ไหลกั๋นมา บางท่านก็บ่ปะ ไหลเซาะหาอย่างใดก็ได้ แต่บางท่านตี้ไหลมาจับนี่ก็แสดงว่าเป๋นความโจคดีเนาะ ก็เป๋นหยัง ช่วงติ๊ดสองติ๊ดนี่ก็คงจะเป๋นช่วงตี้ไหลเซาะหากั๋น ถ้าไหลมาปะก็คือได้ตั้งไว้ว่า เมื่อเจ๊าตี๋ 3 เฮาก็มาปะกั๋นตี้นี่ เมื่อแลงบ่าย 3 จันทร์เถิงศุกร์ แต่ว่าตี๋ 3 นี้ทุกวันเนาะ ทุกวันบ่ใจ้เป๋นอาตมาต๋นเดียวของเก่า แต่ละวันก็สลับสับเปลี่ยนกั๋นไป อย่างวันนี้อาตมาภาพก็มีเวลา 1 ชั่วโมงเนาะ 1 ชั่วโมงก็ตี๋ 3 เถิงตี๋ 4 ตี๋ 4 เป๋นต้นไปก็ท่านพระครูวรธรรมนาถ เปิ้นก็จัดต่อเนื่องไปจ๋นเถิงปู๊น 6 โมง แล้ว 6 โมงเถิง 7 โมงก็เป๋นท่านอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี 6 โมงเถิง 7 โมง อันนี้ ท่านตี้ฟังสถานี 91 ก็เปิ้นฮับสัญญาณเถิง 6 โมงเนาะ ถ้าญาติโยมจะฟังรายก๋านตั้งแต่ 6 โมงไป ญาติโยมก็ฟังตี้ 98.75 แล้วก็เดือนหน้านี่ก็จะทดสอบเปิดออกอากาศภาคกลางวัน ภาคกลางวันนี่ก็จะเปิดทั้งวัน ภาคกลางคืนนี่ก็จะเปิดเถิงเวลาเตี้ยงคืนนี่เนาะ อย่างใดก็รอติดต๋ามฮับฟังกั๋น อันนี้เปิ้นโทรมาก็เดี๋ยวกั๋นเน่อ ศรัทธาญาติโยม อินดูเปิ้นเนาะ นะ สะเตื้อก็เปิ้นไหลบ่ปะ เถิงเวลาเปิ้นจะฟังแล้ว แต่ว่าไหลอย่างใดบ่ปะ ไหลบ่ปะก็บ่ฮู้จะถามใผ อาตมาจัดรายก๋านก็บอกเบอร์โทรบ่อยๆ เปิ้นก็จ๋ำเบอร์โทร จ๋ำเบอร์โทร เปิ้นก็เลยต้องโทรมา อ่ะ ก็ว่าอย่างใด เจริญปอน ว่าจะใด เจ้า เจริญปอน ติดแล้วอู้สักกำ อันนี้ถ้าจะโทรมาบอกว่าฟังอยู่เน่ออี้ก็ขอเมตต๋าโยมบ่ต้องโทรเตื้อ แต่ถ้าโทรมาด้วยเหตุฉุกเฉินอันใดอันนึ่งก็ก้อยโทรเนาะ ถ้าว่าเอาอันโทรบอกว่าอันฟังอยู่เน่ออี้ก็ยังบ่ต้องโทรเตื้อนะ เอามาว่ากั๋นต่อ เฮามีเวลาน้อยญาติโยมนะ บ่าเดี่ยวนี้ 3 โมงซาวแล้วนะ จะ 3 โมงเกิ่งละ ก็เจ๊า เจ๊าสำหรับคนลุกขวาย แต่ขวายสำหรับคนลุกเจ๊า แต่อาตมาก็ถือว่าเวลาเมื่อเจ๊าอี้ปอดีนะ ช่วงตี๋ 3 ตี๋ 4 เนี่ย สมองเฮามันโล่งดี ญาติโยมเมื่อเจ๊ามาเฮาก็เปิดฮับธรรมะ เปิดจิตเปิดใจ๋ เปิดวิทยุตวย ฮับฟังธรรมะ โอ้ สุขอกสุขใจ๋ คนเฒ่าคนแก่นอนฟัง ใผตี้ยังบ่มีโอกาสจะเข้าวัดเข้าวา ญาติโยมก็มาหัดนั่งสมาธิเนาะ มานั่งทำสมาธิ เอาปฏิบัติอยู่ตี้บ้านนะ อย่างตี้เกยจวนญาติโยมต้านตังหลายว่า ก๋านปฏิบัติสมาธินั้น ยืนเดินนั่งนอน กิ๋นข้าวก็ดี ดื่มน้ำก็ดี ทำพูดคิด สมาธิเฮาก็คือมีทุกขณะ คือมีสติอยู่ตลอดเวลาเนาะ ทุกคนญาติโยมได้ฝึกสมาธิมาต๋ามธรรมชาติ เริ่มตั้งแต่เฮาออกจากต๊องแม่ เริ่มตั้งแต่เฮาฮู้เดียงสามาแล้ว ทีนี้เฮาก็มาเริ่มฝึกใหม่ อันนี้เป๋นก๋านเสริมของเก่าตี้มีอยู่แล้วนะ ยืนเดินนั่งนอนเนี่ย บ่ว่าจะกิ๋นจะดื่มจะทำพูดคิด อันนี้เปิ้นเป๋นอารมณ์ของจิต เฮาทำหื้อสิ่งหมู่นี้ หื้อมีสติฮู้ตั๋วอยู่ตลอดเวลาเต้าอั้นน่ะ เวลาเฮาเอนก๋ายนอนลงไป ก็ว่าเวลาญาติโยมเขาตื่นอยู่บ่าเดี่ยวเนี้ย ตั๋วเฮาตื่น จิตตื่นฮู้ จะมืนต๋าเฮาฮู้ ขยับมือเฮาฮู้ ขยับมืออย่างใด พลิกตั๋วอย่างใด เฮาจะลุก อันนี้เอาสติก๋ำกับ เฮาก็ผ่อตี้จิตของเฮาว่า จิตของเฮา เฮาตื่นมาเฮากึ๊ดอะหยัง ถ้ามันกึ๊ดอะหยังก็หื้อมันกึ๊ดไปก่อน หื้อกึ๊ดไป แล้วก็เอาสตินี่ตวยไป ตวยต๋ามฮู้นะ จ๋นกระทั่งเฮาว่า เออ บ่าเดี่ยวเฮากึ๊ดเรื่องนี้อยู่นี่ อันเนี้ย ปฏิบัตินี่อี้ไปตึงวัน ตึงวัน ตึงวันนะ ญาติโยม ปฏิบัติเปื้อจะได้ความสะสม สะสมจิตตี้มีก๋ำลัง ในขณะตี้ทำงาน ก๋ำหนดสติฮู้อยู่กับก๋านทำงาน เวลากึ๊ดก็ทำสติอยู่ตี้ก๋านกึ๊ด โดยถือก๋านทำงานก๋านกึ๊ดเป๋นอารมณ์ของจิต โดยธรรมชาติของจิต ถ้ามีสิ่งฮู้ สติ มีสิ่งระลึก จิตย่อมสงบ มีปีติสุข อันนี้เปิ้นฮ้องว่าเอกัคคตา เอกัคคตารมณ์ เอกัคคตารมณ์คือจิตมุ่งสู่ตางเดียวนะ อันนี้ถ้าเฮากึ๊ด เฮาก็ผ่อไป พิจารณาเอาสติผ่อไปว่ามันกึ๊ด ถ้ามันกึ๊ด เฮามีโอกาส โอกาสตี้เฮาจะฝึกสติ ญาติโยมต้านสาธุชนตังหลาย เวลาแม้กระทั่งก๋านทำงานก็ต๋าม หลายท่านตี้เป๋นวัยทำงานนะ บางคนว่า เออ ใค่ฝึกสมาธิ ใค่นั่งสมาธิหื้อจ้าง ใค่ทำหื้อเป๋น อี้นะ อันนี้บางท่านก็ว่า บ่มีเวลา ตี้จริงเวลาหายใจ๋เฮามีหมด ตราบใดตี้เฮายังหายใจ๋ อันนั้นแหละเป๋นเวลาตี้เฮาจะมีสมาธิก่อ คือก๋านเอาสติไปควบคุม ไปก๋ำกับ บางท่านว่า โอ้ บ่มีเวลาไปสมาธิ สมาธิบางท่านกึ๊ดเพียงแต่ว่าเฮาจะต้องไปนั่งภาวนาอย่างเดียว ทีนี้เฮาเอาวิถีชีวิตของเฮาหั้นนะ ญาติโยม คือจะมีสมาธิได้ก็คือฝึกสติหื้ออยู่กับอาก๋านนั้นๆ อาก๋านนั้นๆ คือหยัง คือก๋านยืนเดินนั่งนอน ก๋านกิ๋นข้าว ก๋านดื่มน้ำ ก๋านทำ ก๋านพูด ก๋านกึ๊ด มีสติก่อนะ อย่างบ่าเดี่ยวนี้โยมฟังอาตมา ฟังอย่างมีสติก่อ ฟังอย่างมีสมาธิก่อนะ บ่ใจ้ฟังโดยใจ๋ลอยไป ตุ๊เจ้าอู้หยังบ่ฮู้ อันนี้แสดงว่าขาดสติ สมาธิก็บ่เกิด แต่ถ้าตั้งใจ๋ฟังนะ มีสติตั้งใจ๋ฟัง สมาธิเปิ้นจะเกิด เหมือนเดียวกั๋น ระหว่างคนอู้กับคนฟัง อาตมาก็เหมือนกั๋น ถ้าขาดสติ มีเจ้านึ่งก็ โอ้ ขาดสติ สมาธิหาย ปั๋นปอนสองรอบ ปั๋นปอนสองรอบ เอ๊ะ โยมเปิ้นฟังกั๋นแต๊นะ เปิ้นก็บอก อาจ๋ารย์ อาจ๋ารย์ต้านพระครู เจ๊านี้ปั๋นปอนสองรอบเนาะ โห เฮายังบ่ฮู้ตั๋วเฮาเตื้อ เออ สองรอบกั๋นนี่ เป๋นว่าปั๋นปอนสองรอบ เออ อันนี้เอาละ ขาดสติสมาธิไม่เกิด แต่โยมเปิ้นฟังอยู่ เปิ้นฟังอย่างมีสติ โยมฟังอย่างมีสมาธิ เปิ้นเลยฮู้ว่า อะ ท่านพระครูปั๋นปอนสองรอบ แสดงว่าโยมฟังจริง โยมมีสติ สมาธิในก๋านฟังโยม โยมก็เลยมีนะ อันเนี้ยญาติโยม เมื่อสมาธิเกิด ตี้แต๊เนี่ย ญาติโยมตังหลาย สะเตื้ออาตมาก็ เออ คนเฮา เปิ้นจะฟังกำฟังก็ ลองปั๋นปอนสองรอบ ปั๋นปอนสองรอบปุ๊บ โยมพิมพ์ข้อความมาเลย บางท่านก็โทรมาหลังไมค์ก็ โอ้ ท่านพระครู วันนี้ปั๋นปอนสองรอบแล้วแต๊ เออ อั้นกา เออ แสดงว่า อ๋อ แม่นละ แม่นละ โยมเปิ้นฟังแต๊ แต่ถ้าเปิ้นฟังเผินๆ เปิ้นก็ เออ บ่เข้าใจ๋ เออ เผินๆ ไปเลย ผ่านก็ผ่านไป แต่โยมเปิ้นเก็บรายละเอียดหมด แสดงว่า เออ อันนี้ ตี้บอกไปว่ามีสติ มีสมาธินะ โอ้ โยมได้ผล ปฏิบัติได้ผล เนี่ย แต่อี้ก็ดีใจ๋ละ แสดงว่าเปิ้นตั้งใจ๋ฟังนะ อันนี้เมื่อสมาธิเกิดขึ้นเนาะ เพราะก๋านปฏิบัติของท่านอย่างเงี้ย ภายหลังมาความฮู้สึก มันก็ฮู้สึกว่า เฮาเยียะอะหยัง เฮาอู้อะหยัง เฮากึ๊ดอะหยัง นี่นะ อันนี้เป๋นสมาธิละ ก็สอดคล้องกั๋น อันนี้ผ่อหันงานตี้มันเกยยุ่งๆ ตั้งแต่ก่อนเฮา เมื่อเฮามีสมาธิละนะ ไปประสบความยุ่งยากยุ่งเหยิงเนี่ย จิตของเฮาฮู้สึกว่ามันบ่ยุ่งหอ ถึงแม้งานมันจะยุ่ง แต่จิตเฮานิ่ง อันเนี้ย มันก็สามารถแก้ปัญหาของมันได้ อย่างบางทีนะ ญาติโยมตังหลาย บางทีบ่ากองติดปัญหาปุ๊บเนี่ยนะ กำหนดจิต กำหนดจิตไป วูบไป ปัญญาตี้จะแก้ไขปัญหานั้นมันเกิดขึ้นเองเลย นะ ถ้าเป๋นภาษาละอ่อนวัยรุ่นเขาเป๋นเซนส์ เป๋นเซนส์ อันนี้คือตั๋วปัญญานะ แต่เซนส์ตางของละอ่อนวัยรุ่นนั้นมันก็บ่เต้าปัญญาตี้เกิดจากก๋านฝึกสมาธินี่นะ คือเปิ้นจะเกิดขึ้น นะ แม้แต่ว่าเรื่องเกี่ยวกับก๋านงาน เรื่องอะหยังก็เหมือนกั๋นนะ นะ อันนี้เฮาไปติดอยู่ตั๊ดตี้ว่าจะไปกึ๊ดเรื่องโลก นะ หื้อกึ๊ดแต่เรื่องธรรม อย่างตื่นเจ๊ามาเนี่ย ญาติโยม จะไปกึ๊ดแต่เรื่องโลก หื้อกึ๊ดแต่เรื่องธรรม นะ ฟังรายก๋านธรรมะ กึ๊ดแต่เรื่องธรรม น้อมจิตเข้ามา เอาจิตเข้ามาตี้ธรรม บ่ใจ้ว่าตื่นเจ๊าเข้ามาก็กึ๊ดแต่เรื่องโลกๆ เฮากึ๊ดแต่เรื่องธรรม นะ เนี่ย ศรัทธาญาติโยม แต่ความจริงโลกนั้นน่ะ ก็เป๋นอารมณ์ของจิตเหมือนกั๋น นะ ในเมื่อจิตตั๋วนี้ฮู้ความจริงของโลก ความเปลี่ยนแปลงของโลก แล้วเปิ้นก็จะปลีกตั๋วไป ลอยเด่นอยู่เหนือโลกเลย จิตเหนือโลก บ่ได้ไปเกื้อกั๋วอยู่กับโลกๆ ตี้จริงก็อาศัยโลกนั้นเนาะ อาศัยโลกเป๋นขั้นไดขึ้นไปสู่ความเหนือโลก คือจิตตี้เหนือโลก คือจิตตี้ล่องลอยขึ้นไป เนี่ยเป๋นอารมณ์ของจิต ก๋ายใจ๋ของเฮาเป๋นเรื่องของโลกนะ นะ อันตี้ใจ๋เฮาแวบหั้นแวบนี่ กึ๊ดแต่เรื่องโลกๆ ก๋ายก็ทำงานเรื่องโลกๆ ไป แต่เมื่อเฮาเอาสมาธิ เฮาเอาปฏิบัติ เฮาเอาจิตกำหนด ก็พัฒนาขึ้นไป นะ ศรัทธาญาติโยม เหตุก๋ารณ์ สถานก๋ารณ์ สิ่งแวดล้อมตังหลายตี้เฮาประสบอยู่ เป๋นเรื่องชีวิตประจ๋ำวันแบบโลกๆ ในเมื่อเฮามาฝึกสติหื้อฮู้ตันโลกกั๋นอย่างอี้แล้ว จิตเปิ้นก็จะฮู้แจ้งความเป๋นจริงของโลก แล้วก็ปล่อยได้ ปล่อยได้ วางได้ ถึงแม้ว่ามันจะอยู่กับโลก มันก็มอกแต๊ๆ มอกแต๊ๆ แต่บ่ใจ้ไปติด ผ่อหันทุกสิ่งอย่างว่าเป๋นไปอย่างอั้น ผ่อหันทุกอย่างว่าเพียงแต่หน้าตี้เต้าอั้น เปิ้นก็ทำหน้าตี้ของเปิ้น ทุกสิ่งอย่างน่ะทำหน้าตี้ เวลาทำหน้าตี้ของเปิ้นไป ก๋านเวลาทุกสิ่งอย่างทำหน้าตี้ เฮาตังหลายก็เหมือนกั๋น เกิดมาเปื้อทำหน้าตี้ ทุกสิ่งอย่างเป๋นหน้าตี้เนาะ แล้วเปิ้นก็จัดสรรว่าเฮามีหน้าตี้อะหยัง ควรจะรับผิดชอบอะหยัง มันจะปฏิบัติอย่างใดเนี่ย ศรัทธาญาติโยม ในขณะตี้อย่างนักเรียนนักศึกษาเนาะ ลูกหลานตังหลายตี้ก่ำลังฮ่ำก่ำลังเฮียนนะ ปัญหาสำคัญอยู่ตี้ว่า เยียะอย่างใดเฮาถึงจะได้พลังของสมาธิ พลังของสติ เปื้อจะเอามาสนับสนุนเรื่องก๋านฮ่ำก๋านเฮียนของเฮา ลูกหลาน ใก้จะเปิดเทอมแล้วอะ เฮาเพียรตี้จะมาฝึกสมาธิ แต่ละอ่อนคนไหนสังเกตผ่อนะ คนไหนละอ่อนคนใดตี้มีสมาธิน่ะ ละอ่อนคนนั้นเขาจะเฮียนหนังสือเก่ง เพราะว่าเวลาครูสอนน่ะ เขาก็มีสมาธิตั้งใจ๋ฟัง แต่ละอ่อนคนไหนบ่มีสมาธิ เอาใจ๋ลอยออกไปตังนอก ครูสอนอะหยังเม่อลอย มันก็บ่จ๋ำ บ่ได้เอามาพัฒนาเรื่องก๋านเฮียนหยัง ศรัทธาญาติโยม สมาธิในห้องเฮียนเนาะ อันเนี้ย ครูสอนหมู่นักเรียนตังหลายก็ นักเรียนตังหลายก็เพ่งสายต๋า เอาจิตผ่อพิจารณาตี้ครูอู้ครูสอนนะ ถ้าสังเกตจ๋นกระทั่งครูเปิ้นสอนอย่างใด บางคนนี่จ๋ำเถิงอาก๋านสอนครูก็ได้นะ ก๋านอู้ก๋านจ๋าเนี่ย อันเนี้ยศรัทธาญาติโยมส่งใจ๋ไปตี้ครูสอน จะไปเอาใจ๋ไปตี้อื่นนะ เพียงแต่เอี้ย วิธีก๋านทำสมาธิในห้องเฮียน สำหรับลูกหลานละอ่อนตังหลาย จ๋ำเอาไปปฏิบัติ ก็ได้ตั้งแต่ละอ่อนอนุบาลน้อยๆ ละอ่อนอนุบาลนี่ก็ฝึกหื้อเขาสมาธิตั้งแต่น้อยๆ สมาธิน้อยๆ อ่ะ มอกสงบ สงบ เอากราบก็ได้ อ่ะ เอากราบนึ่ง กราบสอง ไหว้พระ อ่ะ มอกน้อยๆ ละอ่อนอนุบาล ฝึกไปกำน้อย กำน้อย กำน้อย นี่ อันเนี้ยญาติโยมต้านตังหลาย ละอ่อนนักเฮียนก็เอาไปใจ๊ได้นะ ศรัทธาญาติโยม วิชาความฮู้ตี้นักเฮียนนักศึกษาเปิ้นเฮียนฮู้กั๋นอยู่ในปัจจุบันเนี่ย อันนี้เปิ้นก็เป๋นสิ่งตี้เฮาสามารถฮู้ด้วยจิตใจ๋ สิ่งใดตี้เฮาสามารถฮู้ด้วยจิตใจ๋ อันนั้นก็เป๋นสภาวะธรรม สภาวะธรรมอันเนี้ยทำหื้อเฮาดีใจ๋เสียใจ๋เพราะมันนะ เนาะ เฮาท่องหนังสือบ่ได้ เฮาจ๋ำสูตรบ่ได้ ครูสอนเฮาจ๋ำบ่ได้ เฮาก็เกิดความเสียใจ๋น้อยใจ๋ ตอบข้อสอบบ่ได้เนี่ย หนังสือตี้เฮาท่อง หนังสือตี้เฮาเฮียน อันนั้นเป๋นสภาวะธรรม เฮาจ๋ำบ่ได้ อันนี้ก็คือสิ่งตี้บ่เป๋นไปต๋ามความปรารถนา ก็เข้าหลักอนัตตาเลยกั๋นนี่ เนาะ มันบ่ใจ้ของเฮาอะ มันเปลี่ยนแปลงไปตลอดเวลา บางทีอยู่ดีๆ ก็เจ็บเนาะ เจ็บแข้งเจ็บขา เออ อยู่ดีๆ ก็เจ็บก็ไข้ เนาะ ศรัทธาญาติโยมต้านหลาย เนาะ เฮาไปตี้หั้นตี้นี่บ่ได้ ตั้งใจ๋จะไปหั้นก็บ่ได้ ไปนี่บ่ได้ เพราะกับอาก๋านเจ็บ เจ็บปวด เนี่ย อันนี้ส่องเถิงอนัตตาละ ส่องเถิงอนิจจังทุกขังอนัตตาละ นี่ ฉะนั้นเมื่อเฮาฝึกสติสัมปชัญญะของเฮานะ หื้อเฮาฮู้พร้อมอยู่กับปัจจุบันนะ เป๋นก๋านปฏิบัติธรรม เฮาเตียวเฮาฮู้ เฮานั่งเฮาฮู้ เฮานอนเฮาฮู้ เฮาจะรับประทานกิ๋นอาหาร ดื่มทำพูดคิดเฮาฮู้ คือเอาตั๋วฮู้ คือตั๋วสติตั๋วเดียวเต้าอั้นนะ ในขณะตี้ต้านก่ำลังเฮียนหนังสืออยู่ ก่ำลังฟังธรรมอยู่อี้นะ เนาะ นักเฮียนตวย ญาติโยมเขาตวย เฮาตั้งใจ๋จดจ่ออยู่กับก๋านฟัง อยู่กับก๋านเฮียนในปัจจุบัน อันนี้ก็เป๋นก๋านปฏิบัติสมาธิ ทีนี้ความฮู้ความหันตี้เฮาทำความเข้าใจ๋ มันอยู่ตี้ไหน มันอยู่ตี้ก๋ายกับใจ๋ของเฮานี่เนาะ เยียะอย่างใดก๋ายของเฮาเถิงจะมีสุขภาพแข็งแรง อนามัยแข็งแรง เยียะอย่างใดใจ๋ของเฮาจะปลอดโปร่งโล่งเบาสบาย เมื่อมีปัญหาขึ้นมา ทำอย่างใดเฮาถึงจะมีสติปัญญาแก้ไขปัญหา นะ นี่ศรัทธาญาติโยมต้านสาธุชนตังหลาย ละอ่อนลูกหลานตี้เขาไปเฮียนมหาวิทยาลัย เขาไปเป๋นนักศึกษา นะ ศรัทธาญาติโยม ต๋อนแรกๆ นี่ก็ ละอ่อนนี่เขาขี้คร้านไปโฮงเฮียนลูก เออ เปิ้นก็ต้องมีกฎมีเก๋ณฑ์ อย่างเดี๋ยวเนี่ย ละอ่อนเขาเปิ้นปิดเทอมนี่เขาสอบนะ แต่เขาบ่ฮู้ว่าสิ่งตี้ป้อแม่เคี่ยวเข็ญนั้นคืออนาคตของเขาอะ นะ อันนี้ โอ้ ละอ่อนตี้เขาใฝ่เฮียนนี่เขาใค่เปิดโฮงเฮียนไวๆ เขาใค่เฮียนหนังสือ แต่ละอ่อนตี้เกียจคร้านเนี่ย เขาก็ โอ้ เปิ้นยังบ่ปิดสักปี๋ เพราะความเกียจคร้านของเขา อันนี้ แต่ความหมั่นขยันละอ่อนเขาก็หมั่นเนาะ บางคนก็หมั่นตี้จะเซาะแสวงหาวิชาความฮู้ อย่างบ่าเดี่ยวนี้เปิ้นหื้อเฮียนตังทีวี เฮียนตังหยังก็ อะหยังตี้ปอจะสะสมเป๋นความฮู้ได้ก็ทำ บางทีบ่อยากจะไปเฮียนเนี่ย เพราะเขากึ๊ดว่า เออ เขาก็คงบ่สามารถจะเฮียนในระดับนี้ได้ ระดับนั้นได้อะ ก็ต้องเคี่ยวเข็ญอะ ป้อแม่ต้องเคี่ยวเข็ญ ฮ้องลุกก็ดี อะหยังก็ดี บางทีอย่างละอ่อนน้อย ไปโฮงเฮียนตึงไห้ตึงฮ้องอย่างนั้น เนี่ย อันเนี้ย ญาติโยมตังหลาย อันนี้ เวลาไปเฮียนหนังสือแล้วตลอดเวลา เมื่อเขาเฮียนจากอนุบาล ประถม มัธยม อุดมศึกษา ใจ๊เวลาเฮียนตี้มหาวิทยาลัย 4 ปี๋จบแล้ว นะ ทีแรกเขากึ๊ดว่าเขาอาจจะใจ๊เวลานักกว่านี้ เอาไปเอามา บางคนก็เฮียนจบก่อนก็มี เนี่ย ศรัทธาญาติโยมต้านสาธุชน ปฏิบัติเนาะ เวลาเฮาปฏิบัติไป ถ้าเฮาจะเอาบทใด เฮาก็ อันใดตี้จับถูกจริตเฮา เฮาก็ทำ อย่างตี้บอกหื้อญาติโยมไว้เมื่ออาทิตย์ตี้แล้วเนาะ วันผัดตี้แล้วน่ะ เมื่อเจ๊าอะ บอกว่าถ้าจะเอาพุทโธ เฮาก็ปฏิบัติอยู่ตลอดเลย เอาจ๋นอันใดตี้มันทำหื้อเฮาจิตตั้งมั่น แล้วก็ก้อยพัฒนาขึ้นไป ใหม่ๆ จะไปเอาเป๋นเอาต๋ายเตื้อ ป่อยไปต๋ามธรรมชาตินะ ถ้าจิตของเฮาแวบไปหั้นก็ อ๋อ นั่นน่ะเป๋นครูเนาะ เฮาก็เอาพุทโธ พุทโธไว้นะ เมื่อจิตอยู่กับพุทโธ ก็ป่อยหื้ออยู่ไป บ่กองละพุทโธแล้วไปกึ๊ดอย่างอื่น ป่อยมันกึ๊ดไปเนาะ ป่อยมันกึ๊ดไป แต่หื้อเอาสติตวยฮู้เน่อ พุทโธตี้เฮาท่องไว้เนี่ย เปื้ออะหยัง ก็เปื้อจะนึกเถิงครูบาอาจ๋ารย์ พุทโธนี่เป๋นพุทธานุสติ นึกเถิงพระพุทธเจ้า แล้วก็เปื้อกระตุ้นเตือน เปื้อกระตุ้นเตือนจิตของเฮา ในขณะตี้เฮาเกิดความกึ๊ด ทีนี้เมื่อจิตละพุทโธปุ๊บเนาะ จิตตั๋วนี้เปิ้นก็ไปกึ๊ดอย่างอื่นเข้ามาแตน แสดงว่าศรัทธาญาติโยม เขาสามารถหาเหยื่อมาป้อนได้ละ เนี่ย เหยื่อมาแล้ว เหยื่อมาป้อนละ ถ้าละพุทโธ เวลาญาติโยมนั่งสมาธิ หรือว่าอาก๋านนอนอย่างใดก็จ้างเต๊อะ เวลาแวบไปเนี่ย เอาเหยื่อมาแล้ว เอาสติฮู้ว่า เอามาแล้วหนอ ฮู้แล้วหนอ ฉันรู้แล้ว เธอมาแล้ว รู้จักแล้ว มาแล้ว ละแล้วปิ๊กมา ปิ๊กมาตี้ลมหายใจ๋แถมนี่ อันเนี้ยญาติโยม เฮาบ่ต้องไปกังวล บ่ต้องไปกังวล ป่อยสบาย สบาย สบาย นะ อันนี้อารมณ์อันนั้นเกิดมาว่า เออ มันป้อนมาแล้วเนาะ ป่อยหื้อมันกึ๊ดไป กึ๊ดไป โอ้ เป๋นธรรมชาติ ป่อยมัน เปื้อเฮาฮู้สึก โอ้ เฮากึ๊ดไป เฮากึ๊ดไปอย่างใดนี่ โอ้ เอาละ ปิ๊กมา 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 ก็เดี๋ยวอันใหม่มาแถม อันใหม่มา โอ้ อันเป๋นหน้าตี้ของเปิ้น หน้าตี้มันต้องกึ๊ด แต่ถ้าบ่กึ๊ดนี่บ่ใจ้ละ บ่ทำงาน คนบ่กึ๊ดก็ขอโต้ษนะ คนตี้บ่ฮู้สึกตั๋วเต้าอั้นนะกะ หมู่คนตี้เปิ้นบ่เต๋ม อันเปิ้นอยู่แบบบ่ได้ใส่ใจ๋อะหยังปู้นนะกะ นะกะ แต่ตราบใดตี้เฮายังมีสติสัมปชัญญะอะหยังครบถ้วนเนี่ย มันต้องกึ๊ด กึ๊ดทีนี้ เฮาก็เอาสติคมแหมหน้อย ฝึกหื้อคมแหมหน้อย ถ้า อันนี้เป๋นหน้าตี้ของมัน มันจะกึ๊ดก็จ้างมัน เป๋นหน้าตี้ของมัน ป่อยมันกึ๊ดไป กึ๊ดไป เอา เดี๋ยวปิ๊กมาแถมอะ ปิ๊กมาก็เรื่องใหม่มาแถมอันนี้ ทีนี้หน้าตี้ของเปิ้นอย่างอั้น ทีนี้ผ่อเฮาลอ หน้าตี้ตั๋วเฮานี่ เฮาเอาสติไปก๋ำหนดก่ะ เอาตั๋วสติไปก๋ำหนด ก๋ำหนดฮู้อย่างเดียวเลย เนี่ย ก๋ำหนดฮู้อันนี้เป๋นหลักปฏิบัติเปื้อจะได้สมาธิ อันนี้ทำหื้อมันเป๋นปัจจุบัน นะ ญาติโยม ถ้าเฮาปฏิบัติพุทโธ หายใจ๋เข้าพุท หายใจ๋ออกโธ ปฏิบัติอย่างญาติโยมหลายต้านอาจจะปฏิบัติตวยอย่างเงี้ย นอนก็ได้อย่างเงี้ย นะ ผ่อลมหายใจ๋ เอามือมาไว้ตี้หน้าต๊อง ผ่อลมหายใจ๋ พุทโธ พุทโธ เนาะ เถิงแม้จิตสงบเป๋นสมาธิขั้นไหนก็จ้างเต๊อะ ญาติโยม นะ บางคนนี่ปฏิบัติเถิงขั้นตี้ตั๋วหายไปก็มี ตกใจ๋ นะ เมื่อสมาธินี้เกิด เนาะ อะหยังต่างๆ เกิดขึ้นเนี่ย อันนี้ โอ้ ผลเปิ้นออกมา ผลเปิ้นออกมาเป๋นอย่างอี้ เป๋นไปต๋ามแนวของก๋านปฏิบัติเหล่านั้น บ่ถ้าตกใจ๋ ตั๋วป่องกา ตั๋วลอยขึ้นกา ตั๋วหายกา แข้งหายกา ลมหายใจ๋บ่มีกา มันตกใจ๋ มืนต๋า ละสมาธิ โอ้ บ่ใจ้แล้วโล แต่เฮาจะไปกองหาเนาะ ปฏิบัติแหมกำนี่ โอ้โห เฮาใค่ได้อย่างเมื่อเฮานั่งคราวตี้แล้ว อี้เนี่ย บ่มีแล้ว เฮาจะไปตั้งความหวังเตื้อ เอาทำบ่าเดี่ยวนี้ มันต่างกรรมต่างวาระ ตี้แล้วก็แล้วไป มันจบไปแล้ว ปิ๊กมาเอาแถมใหม่ เออ ปฏิบัติไปเรื่อยๆ เดี๋ยวเปิ้นจะเกิดขึ้นคนเดียว อันนี้ โอ้ มาแล้ว แนวตางแห่งก๋านปฏิบัติเปื้อจะได้มรรคผลนิพพาน เนาะ ภายหลังจิตตี้เปิ้นเกยสงบนั่นน่ะ ญาติโยมตังหลาย นะ บางทีเปิ้นเกยสงบเปิ้นก็จะมา บางทีก็ป้วนเปี้ยนอยู่แถวนั้นน่ะ สวดไปสวดมา สวดไปสวดมา มันเป๋นหยัง เฮาบ่ถ้าไปบังคับเปิ้น ยิ่งบังคับมันยิ่งดิ้น อย่างละอ่อนเนี่ย ละอ่อนเขาเล่นหั้นเนี่ย จิตเขามันจ่ออยู่หั้น เฮาไปอุ้มเขาย้ายตี้ มันดิ้นน่ะ ละอ่อนเนี่ย ไห้วายวายวายนะ จิตเฮาก็อย่างเดียวกั๋น มันจ่ออยู่หั้น เอาผ่อลอ ผ่อมันเยียะหยัง ละอ่อนก็เหมือนกั๋น เขาเล่นหั้น เขาเล่นอะหยัง เขาเล่นอะหยังนี่ ละอ่อนเนี่ย เฮาก็เฮียนฮู้ผ่อ ก็ประคับประคอง ละอ่อนประคับประคอง แล้วเฮาไปก๋ำมา อุ้มมันย้ายมันก็ดี ไห้วายวายวาย ดิ้นเลย อันนี้เฮาผ่อประคับประคอง บ่หื้อมันออกนอกกรอบ หื้อมันอยู่ตี้หั้น มันอยู่ตี้หั้นก็เดี๋ยวมันสงบละ น่ะ ละอ่อนนี่ก็เดี๋ยว จิตเฮาก็เหมือนกั๋น ยิ่งบังคับเต้าใดก็ดิ้นรนเต้าอั้น มันดิ้น มันดิ้นเปื้อจะออกลอ เออ เฮาเอาไปขังไว้นี้ เออ มันดิ้นจะออก นอกจากมันดิ้นแล้วมันก็ยังมีฤทธิ์นะ มีฤทธิ์ทำหื้อเฮา โอ้ ปวดหัวเหมือนกั๋นนะ นี่นะ บางทีก็ปวดหัวฮ้อนตั๋วเนี่ย เพราะเฮาไปฝึก ไปฝืนความเป๋นจริงลอ เฮาจะไปฝึกเปื้อจะฝืนหยัง เฮาก็ป่อยไปนะ อันนี้เฮาก็ว่า เออ จะไปเถิงไหน ปรุงไป ผ่อลอ อาจจะปรุงไปเถิงไหน จะแต่งไปเถิงไหน เจิญเลย ฉันเชิญ เชิญคุณเลย จะปรุงแต่งอย่างใดผ่อลอ ฉันจะตวยดูเธอ อันนี้อู้เถิงตั๋วกับตั๋วเก่าเฮานะ ปรุงไปสิ เออ ปรุงไปแต่งไป ตวยดู นะ ป่อยมันกึ๊ดไป มันจะฟุ้งซ่าน ผ่อมันดู อ่ะ ผ่อมันปรุงไป ไปเรื่อยๆ เนี่ย ทีนี้ญาติโยมไปไปมามา โอ้ นะ ตั๋วกึ๊ดมันก็กึ๊ดอยู่บ่หยุดนะ นะ ตั๋วสติก็ตวยไป ตวยล่ามัน ตวยผ่อมัน ต๋ามฮู้ ต๋ามฮู้บ่หยุดเลย มันไปเถิงไหนก็ตวยผ่อ ตวยฮู้ ตวยฮู้นะ เอาสติไปตวยฮู้ บ่กองกึ๊ดไปแล้วก็บางทีฮู้สึกเพลินไป เพลินไปในความกึ๊ดของตั๋วเก่านั้นนะ คล้ายๆ กับว่ามันก็ห่างไปไก๋ไป ห่างไปไก๋ไป เกิดความวังเวง เกิดความวังเวง เบาเนาะ เบาก๋ายเบาจิต เบาก๋ายสงบ จิตสงบไปพร้อมกั๋นนะ นี่เหมือนเฮาขี่รถน่ะ ไปพร้อมกั๋นไป นี่ ทั้งๆ ตี้ความกึ๊ดนะ มันยังโวย ศรัทธาญาติโยม มันยังกึ๊ดไปยังโวย นะ จ๋นแทบตี้เฮาจะตวยบ่ตัน อะหยังกู้อย่างก็เกิดขึ้นไปพร้อมกั๋น ปีติความสุขก็เกิดขึ้นไปขณะเดียวกั๋น อย่างเฮาขี่รถอะ ขี่รถบางคนก็หลับไปตวย มันเกิดขึ้นรถก็เดินหน้าไปตวย เฮาก็บ่ใจ้ว่าหยุดนะ บ่ใจ้ว่าเฮาหลับตี้ดอยหล่อ แล้วก็มันจะไปอยู่ก้าดอยหล่อ เฮาหลับในดอยหล่อ รถก็เดินไป ก็ไปผ่านหางดงก็ไป มันก็ไปของมันอย่างเงี้ย ปีติกับสุขกับมันก็ไปตวยกั๋นอย่างนั้นน่ะ อันนี้ถ้าเฮาเอาตั๋วจิตก๋ำหนดฮู้นะ ญาติโยมตังหลาย บางทีความกึ๊ดอันใดเกิดขึ้นกับจิตก็สักแต่ว่ากึ๊ดเนาะ กึ๊ดสักแต่ว่ากึ๊ด กึ๊ดแล้วก็ปล่อยวางไปเนาะ ปล่อยวางไปเนาะ มันบ่ได้ยึดเอามาสร้างปัญหานะ ญาติโยมเนาะ บางทีถ้าเฮาเอาไปยึด มันก็สร้างปัญหาหื้อตั๋วเฮา แล้วในตี้สุดเนาะ ศรัทธาญาติโยม เมื่อมันตัดกระแสแห่งความกึ๊ดแล้ว มันก็วูบไป วูบวาบจิตเฮานี่นะ แล้วก็เข้าไปสู่ความสงบนิ่ง นิ่งแล้วบางทีตั๋วหาย เหมือนจิตตี้เกยปะมาคราวตี้แล้วละ กำนั้นเฮาฮู้ละ โอ้ เฮาจะอ๋อละ เฮาจะอ๋อ ธรรมชาติมันเป๋นอย่างอี้ลูเนี่ย ศีลอบรมสมาธิ สมาธิอบรมปัญญา ปัญญาอบรมจิต ความกึ๊ดอันใดตี้สติฮู้ตันทุกขณะจิต ความกึ๊ดอันนั้นคือปัญญาในสมาธิเนาะ ท่านผู้ฟังญาติโยมเนาะ อันนี้เปิ้นเป๋นลักษณะของจิตเดินต๋ามแนวตางวิปัสสนา จากตี้เฮาเริ่มต้นสมถะ แล้วเขาก็ไต่ขึ้นมาเป๋นวิปัสสนา ไปพร้อมกั๋น ไปพร้อมกั๋นเลยนะ อันนี้ไปต๋ามลำดับ เปิ้นมีลำดับของเปิ้น ไปต๋ามลำดับขององค์ฌานของความกึ๊ดนะ เป๋นตั๋ววิตกสติฮู้พร้อมอยู่กับความกึ๊ด เป๋นตั๋ววิจาร เมื่อจิตมีวิตกวิจารปีติเกิดขึ้น เมื่อทุกสิ่งอย่างเกิดขึ้น บ่มีปัญหาละ กำนั้นญาติโยม ทีนี้ปีติเกิดขึ้นแล้วเนาะ จิตมันก็อยู่ในสภาพปกตินะ เมื่ออยู่สภาพปกติเสมออย่างอี้นะ กำหนดฮู้ความกึ๊ดตี้เกิดเกิดดับดับเนี่ย บางทีแวบมามันเกิดดับ เกิดดับ เกิดดับ มันเกิดดับตลอดเวลาเนาะ เมื่อเกิดดับตลอดเวลา ก็ได้ความเป๋นอันนึ่งเลย อันนึ่งอันเดียวนะ ศรัทธาญาติโยม เกิดดับ เกิดดับตลอดเวลา ถ้าจิตเฮาดำรงอยู่ในสภาวะอย่างอี้นะ อันนี้จิตของเฮาก็อยู่ในก๋านปฏิบัติเนาะ หื้อเฮาเกิดความม่วนใจ๋ในตั๋วเฮาเองเลยนะ ความกึ๊ดตี้จิตมันกึ๊ดขึ้นมาเองก็ดี วิตก ความเป๋นวิตก สติฮู้พร้อม เป๋นวิจาร เมื่อจิตมีวิตกวิจารปีติ แล้วก็ความสุขเนี่ยตี้เกิดขึ้นน่ะ บ่มีปัญหา ผลตี้เกิดจากก๋านตวยต๋ามความกึ๊ด ตวยต๋ามความนึกกึ๊ด ความนึกกึ๊ดเป๋นอารมณ์ สิ่งตี้ฮู้ของจิตเนาะ เป๋นสิ่งตี้ระลึกของสติ เมื่อสติสัมปชัญญะดีขึ้น เฮาจะฮู้สึกว่าความกึ๊ดเป๋นอาหารของจิตนะ ความกึ๊ดเป๋นก๋านบริหารจิต ความกึ๊ดเป๋นก๋านผ่อนคลายความตึงเครียดนะ ความกึ๊ดนี่เป๋นนิมิตหมายหื้อเฮาฮู้ว่าอะหยังเป๋นเรื่องตุ๊กข์ อะหยังเป๋นอนัตตา แล้วความกึ๊ดนี่แหละญาติโยม มันจะมายั่วยุหื้อเฮาเกิดอารมณ์ดีอารมณ์เสีย เมื่อเฮาผ่อหันอารมณ์ดีอารมณ์เสีย เฮาผ่อหันอิฏฐารมณ์อนิฏฐารมณ์นะ ตี้ก่อกั๋นเป๋นตั๋วกิเลสขึ้นมา ทีนี้เมื่อจิตเป๋นอิฏฐารมณ์อนิฏฐารมณ์ ปอใจ๋แล้วก็บ่ปอใจ๋ สุขพ่องตุ๊กข์พ่องสลับกั๋นไป ในตี้สุดเฮาหันสัจธรรม สัจธรรมในตี้นี้คือเฮาได้หันทุกข์อริยสัจเนาะ ถ้าจิตมันเกิดตุ๊กข์ขึ้นเนาะ ได้สติฮู้พร้อม ผ่อหันตุ๊กข์อริยสัจ ถ้าจิต มีปัญญา ฮู้สึกว่ามันจะบอกว่า เออ อันนี้เป๋นตุ๊กข์อริยสัจลู ต๋ามตี้พระพุทธเจ้าเปิ้นกล่าวลอ นี่มันเป๋นอย่างอี้ อ๋อ มันจะอ๋อ เนี่ย คือบ่ใจ้ใผอ๋อ ตั๋วเฮานะอ๋อคนเดียว ตั๋วโยมเขานั้น คนตี้ปฏิบัตินะ นะ แล้วมันก็จะผ่อตุ๊กข์กั๋นต่อไปแถม ผ่อสุขกั๋นต่อไป ตึงสองอย่าง สุขตุ๊กข์สลับกั๋นไปมา เนี่ย อันนี้คือกฎของอริยสัจ เป๋นตั๋วอริยสัจละ ปฏิบัติไปธรรมะเกิดขึ้นไปในตั๋วอัตโนมัติ ในตี้สุด จิตมีสติมีปัญญาขึ้น มันก็กำหนดเนาะ มันจะกำหนดหมายว่า นอกจากตุ๊กข์บ่มีอะหยังเกิด นอกจากตุ๊กข์บ่มีอะหยังดับ แล้วเฮาก็ผ่อหันว่า สิ่งใดสิ่งนึ่งเกิดขึ้นดับไปเนาะ เกิดขึ้นดับไปอยู่อย่างอั้นน่ะ ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธัมมันติ เออ ญาติโยมตังหลาย ต้านอัญญาโกณฑัญญะเนี่ย เปิ้นดวงต๋าหันธรรมอย่างอี้นะ สิ่งใดเกิดเป๋นธรรมดา สิ่งนั้นดับไปเป๋นธรรมดาเนี่ย หลังจากตี้หลักก๋านในตางพระพุทธศาสนา หลักก๋านตี้พระองค์ทรงยึดเป๋นหลักปฏิบัติก็ถือว่าทำจิตหื้อมีสิ่งฮู้ ทำสติหื้อมีสิ่งระลึก นะ ศรัทธาญาติโยมตังหลาย พระองค์ก็บำเพ็งปฏิบัติอานาปานสติ หื้อเป๋นสิ่งฮู้ของจิต แล้วเอาสติไปจดจ่ออยู่ตี้ลมหายใจ๋ พระองค์ทรงทำสติฮู้อยู่ตี้ลมหายใจ๋เข้าออก ทำหื้อพระองค์ต้องฮู้ความหยาบความละเอียดของลมหายใจ๋ ความเปลี่ยนแปลงของลมหายใจ๋ ในขณะใดตี้พระองค์บ่ได้ผ่อลมหายใจ๋ พระองค์กำหนดผ่ออารมณ์ตี้เกิดขึ้นภายในจิตของพระองค์ สิ่งใดเกิดขึ้นพระองค์ก็ฮู้ ฮู้ด้วยวิธีก๋านทำสติกำหนดจิต กำหนดฮู้ จ้องดู จ้องดูนะ ตี้เกิดขึ้น อันตี้มันเกิดดับ เกิดดับกับจิต ในเมื่อสติสัมปชัญญะของพระองค์มีความเข้มแข็งแล้ว ก็สามารถประคับประคองจิตใจ๋ หื้อฮู้ซึ้ง ฮู้แจ้งในธรรม ความเปลี่ยนแปลงของอารมณ์ เป๋นไปต๋ามสภาวะธรรมชาติ คือบ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา นะ เมื่อฮู้อารมณ์บ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา อารมณ์ใดอันใดตี้จิตไปยึดถืออยู่ นะ เมื่ออารมณ์สิ่งนั้นเกิดขึ้นมาเนาะ เกิดขึ้นมาในจิต ก็เกิดกำหนดขึ้นไปแถม โอ้ อันนี้มันตุ๊กข์ลู อันนี้มันสุขลู ถ้าสุขก็บ่ดีเหลิง เฮากำหนดว่าอันนี้มันสุขลูนะ ก็เดี๋ยวเอาปิ๊กมาอารมณ์ก๋างๆ บ่สุขบ่ตุ๊กข์นะ ศรัทธาญาติโยมต้านตังหลาย ผ่อเวลาละ เออ อู้ไปก็จ๊าดม่วนเหมือนกั๋น ผ่อเวลาจะหมดแล้ว เหลือเวลาแถม 6 นาทีนะ บ่าเดี่ยวนี้ตี 3 กับ 54 ก็เดี๋ยวฟังต้านพระครูวรธรรมนาถ เอา ญาติโยมใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา โทรหากั๋นตี้เบอร์ 0998366322 ฟังอยู่ก่อ ก็ว่าหลับละไปแล้ว เจ๊าๆ นี่ก็จะเป๋นอย่างเงี้ย บรรยายธรรมก็จะเป๋นอย่างเงี้ย เจ๊าๆ แต่ถ้าว่าช่วงบ่ายก็จะคลายมาหน่อย จันทร์เถิงศุกร์บ่าย 3 บ่าย 3 นี่ก็เป๋นธรรมะระดับศรัทธาญาติโยมฟังง่าย แต่เมื่อเจ๊าถ้าว่าญาติโยมใผตี้ตื่นมาไหว้พระตี้จะปฏิบัติตวยก็ฟังไปมอกเอาประกอบความฮู้เนาะ เถิงแม้อาจจะฟังมันยังบ่เข้าใจ๋เตื้อก็ฟัง ฟังไปเรื่อยๆ จะเข้าใจ๋สักวันอะเนาะ 0998366322 เจ จริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว แม่เกตการาม เจ้า อ้าว แต่ว่าเสียดายเพิ่ง หวยมันมาบอก เสียดาย เจ้าจ๊าไปอะ เป๊ะเป๋นหยังจึงแต่ได้ปะกั๋นแถมอยู่ เจ้า ก้อยไปปะกั๋นเข้าวัสสาได้ 1 อาทิตย์ตี้ฝายหินหั้นนะ เจ้า ต๋อนนั้นเปิ้นก็คลี่คลายอันเคอร์ฟิวแล้วกะเนาะ เพราะว่าเจ้าก็ว่าอันนั้น นั่นกะ เจ้า แหมเดือนก็เข้าวัสสา แหมเดือนเข้าวัสสาพอดีก็เปิ้นคลายหื้อก็ดูต่างเนาะ เจ้า ยินดีเน่อ แม่จันติ๊บเน่อ เจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้า สาธุ เจริญปอน อ่ะ แม่ปานีพยายามแถมใหม่ แม่ปานี ชุมชน 5 ธันวา กดมาบ่ตัน เป๋นหยัง พยายามเอา 0998366322 เจริญปอน ไหว้สาเจ้า ท่านพระครู อ้าว ภาวนาโดยตี้ท่านพระครูอู้แม่มันเข้าดีขนาด มันนิ่มดำปอยตังดอยใจ๋นะ ใจ๋นิ่มเนาะ เจ้า มันมาคิดตังดอยนะ มันอยู่โมงตี้เก่าฮะ เออ อยู่โมงตี้เก่า เออ แน่นอนจ้ะ นี่หันชัดเลย เออ มันตึงมา เจ้า ตึงเวลามันตึงมาอยู่เนี่ยเหรอ เจ้า มันเกยอยู่หั้น มันตึงไปตี้หั้นน่ะ นั่งปุ๊บมันตึงไปหั้นละ มันเกยอยู่หั้น มัน ออกไปไหนนะ โอ้ เจ้า อันนี้แน่นอน เจ้า แน่นอน ไหว้สาเจ้า โอ้ เออ อีกา อีกา อ้าว เจริญปอน ไหว้สาเจ้า จากตังใด แม่จรูน ป่าห้า แม่จรูนน่ะเจ้า อ๋อ แม่จรูนออกสำเนียงยองเนี่ย ก็เลยจ๋ำได้ แล้วใส่ติดยอง ติดยองไปแต่ว่าก็ อ๋อ แล้วฟังตั้งแต่แรกแล้วเจ้า เปิ้นเปิดเพลงม่วนหมด อ๋อ ดีละ ดูแล้วมีความสุขดีเนาะ ม่วนใจ๋ก็ฟังกั๋นไป เนาะ ฟังกั๋น นะ ฟังม่วนใจ๋ ม่วนใจ๋ ด้วยเจ้า โอ้ โมทนาเน่อ เจ้า สาธุ สาธุ เข้าวัสสาเจอกั๋น เจอกั๋นตี้วัดฝายหิน เจ้า เอากับข้าวกับป๋าไปฟังพระเทศน์ต๋นไหน 5 นาที 10 นาที วันค่ำ เจ้า เลี้ยงเพลพระ ญาติโยมก็กิ๋นข้าวตอนนะ เจ้า ของกิ๋นเมืองๆ น่ะเนาะ แบบเฮาเอาไปห่อข้าวไปสู่กั๋นนะกะแม่ แม่น เถิงเวลาก็เอามาเต๊กิ๋นตวยกั๋นนี่ ยะ มันม่วนนะ เถิงต๋อนนั้นนี่เปิ้นก็คลาย อย่างเฮาไปแพะน่ะกะ ไปแพะ ไปดอยห่อข้าวไปกิ๋น นั่นน่ะกะ เนาะ โมทนา เจ้า สาธุ สาธุ โมทนา เจริญปอน ครับ ไหว้สาบุญมื้อนี้เด้อ โอ้ ป้อหลวงสมบัติ ป้อหลวงบ้านได้ว่ะ 98.75 ลองไหลไปเนาะ อันใหม่เนี่ย ได้ยินสักทีนะ อันใหม่นะ ครับ อันใหม่เริ่มเดือนหน้าเนอะ ลุงหนัน ลุงเหนิน ผู้หมวดชัยพร อ๋อ จะมาเดือนหน้าก่อน เดี๋ยวนี้อันใหม่ ฟังอันใหม่เนี่ยกะ ครับ 98 อันเก่ากับอันใหม่ลองไหลผ่อเนอะ ครับ ขึ้นตังบนหน่อยอะ อันเก่า 91 อันใหม่ไหลไปตังขวาหน่อยอะ ไปตังขวานี่ มันของคำมันหลายก็เดียวกัน อ๋อ 98.75 ลูกเจ้าเหมือนกันนู่นนี่จ้ะ เอ้า ฟังแต่ว่า เออ ฟังคนรายการ อีกา แฟนพันธุ์แท้เหรอ เหนียวแน่นแต๊เหรอ โอ้ แน่นอนกั๋น ติดนึบได้กั๋นเนี่ย แน่นอน ครับผม ยินดีเน้อ ครับ ไหว้ สา ป้อหลวงสมบัติเนี่ย คนดั้งเดิมอะเนี่ย เก่าแก่แต๊กะ บ้านดงใต้พัฒนา เป๋นปฐมฤกษ์ป้อหลวง ป้อหลวงคนแรก เปิ้นแยกหมู่บ้านใหม่ แยกจากดงหลวง อ้าว เจริญปอน แถมสองสาย ไหว้สาครับพระครู อ๋อ อันนี้อันป้อบุญมีกะเนาะ ครับ ป้อบุญมีเมืองก๋าง ฟังอันใหม่นี่ได้ก่อ ป้อบุญมี ได้ครับ ชัดเจนเลย โอ้ อันกะ 98 นะ 98.75 นะเนาะ ครับ ยินดีเน้อ ป้อบุญมีเน้อ ครับ เดี๋ยวท่านพระครู สาธุ เดี๋ยวฟังต้านพระครูเปิ้นต่อ เปิ้นมาท่านี่ละ เดี๋ยวจะล้ำเวลาเปิ้นเนาะ เอาละเนอะ ลาป้อแม่ศรัทธาก่อนเนาะ วันนี้อยู่ตวยกั๋นเตี้ยนะ แล้วก็ปะกั๋นแหมกำก็วันพูก วันพูกวันจั๋นทร์อยู่ตวยกั๋นแม่เจ๊า 2 ชั่วโมง ต๋อนบ่ายก็อยู่ตวยกั๋น 2 ชั่วโมงวันพูกนะ บ่มีคั่นรายก๋านอะหยัง ต่อเนื่องไปเลย เต๋มอิ่มไปเลย 2 ชั่วโมงเนาะ โจคดีมีชัยเนอะ อายุ วัณโณ สุขัง พลัง